నమస్కారం, నేను మీ జాహ్నవి. మనతో ఉన్నారు లలిత ఉపాసకురాలు, ఆధ్యాత్మికవేత్త నిట్టెల కిరణ్మయ్య గారు. నమస్తే అమ్మా. నమస్కారం జాహ్నవి. అమ్మ, కుబేర కుంచ అనేసి అంటున్నారు కదా, అసలు కుబేర కుంచ ఏ విధంగా పెట్టాలి, అది పెట్టడం వల్ల ఉపయోగాలు ఏంటి, దాన్ని ఏ విధంగా వాడాలి? కలియుగము ఎక్కడో లేదు, మనం చేసేటువంటి ఆలోచనల్లో ఉంది జాహ్నవి. ఫస్ట్ కుబేర కుంచ అంటే రకరకాల ఏదో బంగారం తాపడం చేసినటువంటి బంగారు రంగులో ఉండేటువంటి రకరకాల పనిముట్లు, ఏదో అమ్మవారిని అయ్యవారిని లోపల కూర్చోపెట్టేసి ఒక ధనరాశి పెట్టేసి దాని ముందు ఏదో దీపం వెలిగించి ఏదో రకరకాల వస్తువులు రకరకాల ప్రమాణాలతో కూడుకున్నటువంటివి కొత్త కొత్తవి మార్కెట్లోకి వస్తున్నాయి. అది కొని మీ ఇంట్లో ఫలానా ఈశాన్యం లేకపోతే నైరుతి మూల లేకపోతే వాయవ్య ఈశాన్యం మధ్యలో ఉండేటువంటి చోట్లలో ఇట్లాంటి చోట్లలో పెడితే ధనాభివృద్ధి ఇంట్లో జరుగుతుంది, ఏకంగా కనకవృష్టి జరిగిపోతుందని చెప్తున్నారు. నిజం చెప్పేదా, డబ్బు అనేటువంటిది నీకు కర్మానుసారం రావాల్సిందే. ఇది వరకు జన్మలలో ఇలా పెట్టందే ఈ జన్మలో ఇలా వెళ్ళదు. ఇలా తింటూ ఇంకో 10 మందికి ఇవాళ నువ్వు పెట్టకపోతే వచ్చే జన్మలో నీకు మళ్ళీ తినే యోగ్యత ఉండదు. ఇంట్లో మనీ ప్లాంట్ పెంచితేనో ఆ కుబేరుడు పెద్ద ఫోటో తీసుకొచ్చేసి ఆయన ముందు రోజు తామర పూలతోనో కలువ పూలతోనో పూజ చేసేస్తూనో మనకి ఎట్టి పరిస్థితుల్లో ఐశ్వర్యం పెరగదు. మరి ఎందుకు అవన్నీ అంటే ఇంకాస్త డబ్బు ఏదైతే ఉందో దాన్ని వృధా చేసేటువంటి అవకాశం ఉందో ఆ వృధా చేసేటువంటిది భగవంతుడు పూజలో యూజ్ చేసేటువంటి మంచితనం మాత్రం మనకు దక్కుతుంది. నిజమైనటువంటి కుబేర కుంచ అర్థం తెలుసుకోవాలి. మా చిన్నతనాల్లో కూడా ఇంట్లో కుబేర కుంచ అందరి ఇళ్లలో ఉండేది. ఇవాళ అందరి ఇంట్లో ఉంటుంది, ఒకప్పుడు కూడా అందరి ఇళ్లలో ఉండేది. మామూలుగా ఒకప్పుడు నేను 10th క్లాస్ 9th క్లాస్ చదువుతున్న రోజుల్లో ఈ కుబేర కుంచలు యాక్చువల్గా మార్కెటింగ్ ఇవ్వడం స్టార్ట్ చేశాయి. ఆ కుబేర కుంచలు ఎలా ఉండేవంటే ఈ రోజుల్లో మనం చూసినటువంటి కుబేర కుంచలు కావు. చిన్న వెండి తాపడంతో ఉన్నటువంటి ఇలా స్పూన్ లాగా ఉంటుంది, గరిటెలాగా. దానికి బంగారు కుచ్చుతో కూడుకున్నటువంటి వింజామర చిన్న చిన్న దేవుడికి మనం వీచేటువంటి విసనకర్రలాగా వస్తాయి కదా, అది ఇంకా సొఫిస్టికేటెడ్గా ఉండేది బంగారు కుంచ. ఈ ప్రత్యేకంగా కుబేరుణ్ణి లక్ష్మీదేవిని ఓ ధనరాశిని ఉన్నటువంటి ఫోటోనో లేకపోతే విగ్రహాన్నో ఎవరి అందుబాటులో ఉండేటువంటి దాన్ని అక్కడ పెట్టుకుని వాళ్ళ ఇంట్లో ఉండేటువంటి ధనాన్ని రోజు ₹1 చొప్పున అక్కడ పెట్టుకుంటూ పవిత్రంగా ఆ స్థానాన్ని చూసుకుంటూ రోజు పొద్దున్న లేచిన తర్వాత అక్కడ దీపారాధన చేసే ముందు ఆ కుబేర కుంచతో ఆ కుబేరుని ముందు ఉన్నటువంటి ఆ దుమ్మునంతా కూడా దూర్చేవారు. అదో తెల్ల బట్టలోనో లేకపోతే ఓ పేపర్లోనో తీసుకుని దాన్ని ఒక డబ్బాలో వేసి దాన్ని మూత పెట్టుకుంటూ దానికి దీపం ధూపం వేస్తూ ఉంటే ఇంట్లో ఆదాయం పెరుగుతుంది. కుబేరుడి ముందు రాలేదంతా కూడా ధనమే, ఆ ధనం మనం జాగ్రత్త చేసుకోవాలి అనేటువంటి ఉద్దేశం అప్పట్లో తీసుకొచ్చారు. కానీ మా అమ్మమ్మ గారు మా నాయనమ్మ గారు వీళ్ళందరూ పెద్దవాళ్ళు చెప్పినటువంటి కుబేర కుంచ ఏంటో తెలుసా? ఆ రహస్యం తెలిస్తే విడిగా మనం ఆదాయం కోసము లేకపోతే లక్ష్మీ అనుగ్రహం కోసం ఎవరి దగ్గరికి వెళ్ళి చేయి చాచక్కర్లా, ఎవరు చెప్పేటువంటి వస్తువులు ఇంట్లోకి తెచ్చుకోకర్లా. ఎవ్రీ మంత్ రోజు మనకి ఇంట్లో ఉండేటువంటి అవసరం ఏమిటాయి అంటే ఒక చీపురు. అది నిజమైనటువంటి కుబేర కుంచ. నమ్మకపోయినా కుబేర కుంచ ఏదన్నా జగత్తులో ఉంది అంటే అది మన ఇంట్లో మనం వాడుకునేటువంటి చీపురు, అదే లక్ష్మీదేవి. ఇప్పుడు అంత ఆశ్చర్యపోతున్నావు కదా జాహ్నవి, ఇప్పుడు నువ్వు ఇంత కష్టపడుతున్నావు, మీ ఆయన ఇంత కష్టపడుతున్నారు, నెలకి ఇంత అమౌంట్ అని మీరు సంపాదించుకుంటున్నారు. అదంతా మీరు ఒక 25% ఖర్చు పెట్టుకుని మిగతా 75% దాచుకుంటారు. దేనికోసం? ఒక ఇల్లు, మన స్టాండర్డ్స్కి తగ్గట్లు, ఒక కారు, మన కంఫర్ట్ లివింగ్, మన పిల్లల కోసం మంచి భవిష్యత్తు, ఇవి కదా మనం ఎక్స్పెక్ట్ చేసేది. అంతకుమించి మనం డబ్బుతో ఏమి ఎక్స్పెక్ట్ చేస్తాం? మహా అయితే నగలు, మనకు కావాల్సినటువంటి లైఫ్ స్టైల్, ఇవన్నీ మనం కావాలి. ఇందులో మొట్టమొదట మనం హాయిగా లగ్జూరియస్గా బతకాలి అంటే ఒక ఇల్లు కావాలి. ఇప్పుడు ఆ ఇల్లు ఏదైతే ఇప్పుడు మనం ఏర్పాటు చేసుకున్నామో అది డబుల్ బెడ్రూమ్ కావచ్చు, ట్రిపుల్ బెడ్రూమ్ కావచ్చు, మల్టీప్లెక్స్లు కావచ్చు, లేకపోతేనేమో 2 ఫ్లోర్స్ ఉన్నటువంటి పెద్ద పెద్ద ఈ రోజుల్లో వస్తున్నాయి. ఇళ్లలోనే చిన్న లిఫ్ట్లు కూడా పెట్టుకుని తిరిగేటంత సదుపాయాలతో వస్తున్నాయి. నువ్వు ఎంతన్నా పెట్టు, నీకున్నటువంటి సమయాన్ని దేన్నైతే ఎంత ధనాన్ని అయితే నువ్వు సంపాదిస్తున్నావో ఆ ధనంతో ఏ ఇంటినైతే నువ్వు కొనుక్కున్నావో అదే కదా నీకు కుబేర స్థానం. అవునా కదా? కనుక ఈ ఇల్లంతా కుబేర స్థానం అనుకుంటే కుబేరుడి పక్కన ఎప్పుడు లక్ష్మీదేవి ఉండేది కదా. ఆ లక్ష్మీదేవి ఏం చేస్తుంది అంటే కుబేర స్థానాన్ని ఎప్పటికప్పుడు నీట్గా ఉంచుతూ ఉంటుంది. కనుక మన ఇంటిని మనం నీట్గా ఉంచుకునేటువంటిది ఏమిటి, దేంతో చేసుకుంటాము అంటే ఇల్లు తుడిచే గుడ్డ, చీపురు. అవును, ఈ రెండింటిని అందుకనే మా అమ్మమ్మ గారు చెప్పేవాళ్ళు, ఇల్లంతా ఊడ్చిన తర్వాత చీపురుని బాగా నేలకేసి కొట్టడం కానీ గోడకేసి కొట్టడం కానీ, అలాగే ఎక్కడ పడితే అక్కడ వదిలేసేయడం కానీ, చప్పుడు వచ్చేటట్లుగా ఇలా విసిరేస్తూ ఉంటారు, అలాగే కాళ్ళతో తొక్కడం కానీ,
తన్నుకుంటూ వెళ్ళడం కానీ, దాన్ని గోడలకి ఏదో రకంగా ఆంచి పెడుతూ ఉండడం కానీ, లేదు ఇలా వేళ్లాడదీస్తూ ఉండడం కానీ, ఇలాంటి పనులు చీపుర్ని చేయకుండా ఊడ్చిన తర్వాత ఇల్లంతటినీ కూడా మా అమ్మమ్మగారి పైగా ఎంత శ్రద్ధగా అంటే ఆ కుంచెని మళ్ళీ తడి నీళ్ళు చేసుకుని అందులో రకరకాల అన్నం మెతుకులు ఉంటూ ఉంటే మనం నోట్లోంచి తింటూ ఉంటే చేతిలోంచి రాలిపోయినటువంటి ఆహార పదార్థాలు ఉంటాయి. వీటన్నిటినీ అమ్మవారితో ఊడ్చామనేటువంటి బాధతో తడి నీళ్లు చేతికి చేసుకుని దాంతో కుంచెని ఆ చీపురు మొదట్లో ఉండేటువంటి ఆ మెత్తటి భాగాన్ని అంతా కూడా శుభ్రం చేసి దాన్ని జాగ్రత్తగా పడుకోబెట్టినట్టుగా పెట్టేవాళ్ళు. శబ్దం పడుకోబెట్టి జనరల్గా ఇప్పుడైతే ఎక్కడ పడితే అక్కడ పడేసేయడం, దాని పట్ల శ్రద్ధ ఉండట్లా. ఆ కుంచెకి బోళ్ళు వెంట్రుకలు ఉంటాయి, చెత్త ఉంటుంది, అంటుకుపోయి ఉంటుంది, దాని పట్ల శ్రద్ధ ఉండదు. మళ్ళీ రేపు పని మనిషి వచ్చి ఓపెన్ చేసేదాకా మనం అసలు చీపుని ముట్టుకోం. మన పిల్లలు చీపుని ముట్టుకోవడానికి అసలు మనం ఇష్టపడం. అలాంటి స్థితిలో కుబేర కుంచె ఇంట్లో ఉంటే ఆ ఇంట్లో ఎంత ఐశ్వర్యం ఉంటే మాత్రం అది నిజంగా ఆనందదాయకం చెప్పండి. ఈ రోజుల్లో సగం ఐశ్వర్యం ఉన్నా అనుభవించలేని వాళ్ళు ఎక్కువ అవుతున్నారన్నా, లేదు నిజంగా ఐశ్వర్యంతో అవసరం ఉండి ఐశ్వర్యం దక్కగా బాధపడే వాళ్ళు ఉన్నారన్నా, వీళ్ళు నిత్యము కూడా ఇంట్లో చీపుర్ని పెట్టేటువంటి విధానాన్ని కనుక జాగ్రత్తగా పెట్టుకున్నట్లయితే, ఆ చీపురికి ఇచ్చేటువంటి మర్యాద మనం పెంచుకుంటూ ఉన్నట్లయితే, అలాగే దేవుడు పీఠాన్ని, మనం డబ్బు ఉంచుకునేటువంటి పీఠాన్ని, అలాగే ఆ డబ్బుతో మనం కొనుక్కునేటువంటి వస్త్రాలు కావచ్చు, బంగారం కావచ్చు, వివిధమైనటువంటి రకరకాల ప్లేట్లు కావచ్చు, మనం యూజ్ చేసుకునేటువంటి వస్తువులు కావచ్చు, వీటన్నిటిని రోజు శుభ్రం చేసుకుంటూ ఎక్కడా దుమ్ము లేకుండా చూసుకుంటూ, ఇంటిని ఎప్పటికప్పుడు దుమ్ము విహీనమైనటువంటి స్థితిలో, దుమ్ము అసలు ఎట్టి పరిస్థితుల్లో ఇంట్లో లేకుండా ఎప్పటికప్పుడు శుభ్రంగా ఉంచుకుంటూ ఉంటే ఇంట్లో కుబేరుడు ఉంటాడు, లక్ష్మీదేవి ఉంటుంది. కుబేర కొంచెం ఎప్పుడూ మనల్ని ఐశ్వర్యవంతులుగా ఉంచుతూ ఉంటుంది. అంతే తప్ప రకరకాల ఐటమ్స్ ఇంటికి తెచ్చుకుని ఇంకా కొత్త వస్తువులు పెంచుకుని అది చేసినందువల్ల నేను బాగుపడ్డాను అనుకుంటూ మన సాంప్రదాయంలో మన పెద్దవాళ్ళు చెప్పిన విషయాలన్నింటినీ మరుగున పరిచేసుకుని కొత్త కొత్త సాంప్రదాయాలకి తెరతీయకుండా ఉంటే మన సాంప్రదాయంలో, అందులో హిందూ తత్వంలో సనాతనమైనటువంటి ఆచారాలకి ఇంకా మనం అవకాశం ఇచ్చినటువంటి వాళ్ళం ఉంటాం. మన పిల్లలకు కూడా మంచి భవిష్యత్తును అందించిన వాళ్ళం అవుతాం. మంగళ శుక్రవారాలు కొనకూడదు అంటారు, ఎందుకు? మంగళ శుక్రవారాలు మామూలుగా ఏంటంటే అమ్మ లక్ష్మీతత్వమైనటువంటి రోజులు. ఈ 2 రోజుల్లో కూడా ఏ పని అయితే చేస్తూ ఉంటామో ఆ పని అదే పనిగా రిపీట్ అవుతూ ఉంటుంది. అందుకనే చూడండి, అప్పులు ఇచ్చేవాళ్ళు మంగళ శుక్రవారాలు కాకుండా రండి అంటారు. అలాగే మనం కూడా తీసుకునేటప్పుడు మంగళ శుక్రవారాలు కాకుండా తీసుకోవాలి. అంటే అప్పులు పెరుగుతూ ఉంటాయి, ఇచ్చేవాడు ఇస్తూ ఉంటాడు, వాడికి మళ్ళీ వెనకాలకి డబ్బులు రావచ్చు రాకపోవచ్చు, అందుకని ఆ భయంతో వాడివ్వడు. అలాగే తీసుకునేవాడు అదే తీసుకోవడం అలవాటైతే వీడికి అప్పులు ఎక్కువ అవుతాయి, అందుకని వాడు తీసుకోడు. అలా మంగళ శుక్రవారాల్లో లక్ష్మీతత్వానికి సంబంధించి మారకం ఏదైతే ఉంటుందో, డబ్బు మారకం అంటారు, ఐశ్వర్య మారకం ఏదైతే ఉంటుందో దాన్ని ఆ రోజు నిగ్రహించినట్లయితే, నిలువరించినట్లయితే, ఆపేసినట్లయితే దాని ద్వారా మన ఇంట్లో ఉన్నటువంటి లక్ష్మి చరము అంటే బయటికి వెళ్ళేటువంటి అవకాశం తక్కువ చేసినటువంటి వాళ్ళం అవుతాం. బయటికి అడుగు వేయదు. అలా అడుగు వేయకుండా ఉన్నటువంటి లక్ష్మిని ఏం చేయాలి? మనం జాగ్రత్తగా చూసుకోవాలి. అందుకని లక్ష్మీతత్వానికి సంబంధించినటువంటి చీపురు కూడా అమ్మవారే అని చెప్పుకుంటున్నాం కనుక శుక్రవారం నాడు, మంగళవారం నాడు ఎట్టుకోవాలి. అలాగే ఇంకొక అద్భుతమైన లక్ష్మీ స్వరూపం కూడా ఉంది. అది మనం ఇంట్లో రోజు వాడుకునేటువంటి ఉప్పు. అది ఇంట్లో ఎట్టి పరిస్థితుల్లో నిండుకోకూడదు. నిండుకోవడం అంటే అర్థం ఏమిటి? బయటకు అనకూడదు కానీ అనట్లేదు, అది అయిపోకూడదు. ఇంట్లో ఎప్పుడు కూడా ఉప్పు లేదనే మాట రాకూడదు. ఆ ఉప్పు మనకి ఆయుర్వృద్ధి, తేజోవృద్ధి, చైతన్య వృద్ధి, ఐశ్వర్య వృద్ధి. అలాగే ఇంట్లో చీపురు కూడా పాడైపోయిందని పడేసి ఎప్పుడు కూడా కొత్త చీపురు తెచ్చుకోకూడదు. అది ఇంట్లో ఉండగానే ఇంకో చీపురు తెచ్చుకుని ఇది కొన్నాళ్ళ పాటు పెద్దవాళ్ళు అందుకని ఆ దుమ్ము ఈ దుమ్ము దులిపి పైన ఆటకాలన్నీ దులిపి బాగా ఇంకా అయిపోయింది, ఇంకా కొంచెంతా కూడా పోయిందన్నాక అప్పుడు తీసుకెళ్ళి వాళ్ళు బయటపడేసేవాళ్ళు తప్ప ఎవరికి పడితే వాళ్ళకి ఇచ్చేవాళ్ళు కాదు. అలాంటి సూత్రాలన్నీ ఎందుకు చెప్పారంటే నువ్వు ఆదాయపరంగా ఐశ్వర్యపరంగా బాగుండాలి అని చెప్పారు. పాత చింతకాయ పచ్చి మా అమ్మ ఎప్పుడు ఇలాగే చెప్తుందని చెప్పి మనం ఆ మాటలు వినడం మానేయడంతో ఏమైంది? రకరకాల కష్టాలు, ఇబ్బందులు, డబ్బున్న సుఖం లేదు, లేకపోతే అసలు సుఖమే లేదు. నిజంగా అమ్మా అసలు చాలా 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 చక్కగా ఎక్స్ప్లెయిన్ చేశారమ్మా. థ్యాంక్ యూ సో మచ్. నమస్తే. సో చూసారు కదండి, లక్ష్మీ కుబేర కుంచ అసలు ఇన్ని రోజులు మనం విన్నది వేరు, ఇప్పుడు కంప్లీట్గా అసలు వేరు. అసలు దాని అంటే చీపురు ఉన్నటువంటి విలువ ఏంటి, దాన్ని ఏ విధంగా భద్రపరుచుకోవాలి, అసలు లక్ష్మీ కుబేర కుంచ అంటే ఏంటి, ఇలాంటి ఎన్నో అంశాలు ఈ వీడియో ద్వారా తెలుసుకున్నారు కదా. మరో చక్కటి వీడియోతో మళ్ళీ మీ ముందుకు వచ్చేస్తా. నమస్తే.